society president garu, avaru kuda meeting velvalasinga korukunnam. Ana thonuku, thonuku, mana president garu Surya garu kuda meeting velvalasinga korukunnam. Ini tanuku matan do, antile mandalam, ragawara mandalam, yeragawara mandalam, tanuku mandalam, tiru tu aina. Jekte aini kigawai, aida biji kadal kuda swagato kavalutu, andar kari kartalo, jana sammoho aina abumanlu, mar mantri vari abuman, andar kuda jana swagato jiptonaru, jana varam ninchu kuda, alam jana tiru kila kuda, yekada killa aini kigu pula kuda, alage, upka ratri itu kuch terki, mantri vari lke panen nainani sama mongga tiru perchuto chala upka. Aini ke menteri pariwisata ni kemari, yelaram gurulah kan yeru rolling si, mari bujum sesi, mari ma menteri or drain lekura, ipuri awal katta kote, yena kada, mari gram main road kora drain lekata, cement road lento, alagi sajual elu, runda hospital lu, swarto palu tu aini, swarto pariwani, tiri perchu I gram lu, wandekralu, mari menteri ke bujse keran sesi, wandekralu, mari. Ini kerja mana? Mere ini kalaga, maku, ma erka lundi, ye kerja kita orang terdiri, ma di rojo nici, mere kerja mana? Di rojo. Mandapaka Gramo lo, pavitra mai nanti. Ini Yellaramma ka, gudu pranganu lo. जय बने टुडे ये कार्यक्रमान के मुख्य अतिथि माना नियोजन के शासन सभी लोग माना पदमुटों कार्य की ना राष्ट्र गवर्नर से मंत्री का प्रमाण स्वीकार हो जैसे निर्णय नियोजन का वो अड़क बैठे ये रोजना ये पवित्र वाले ट्वेंटी प्राणियों लो वॉलेंटियर के एयरपोर्ट जाए बने ट्वेंटी सम्मान कार्यक्रम के मुख्य अतिथि मना प्रीतमा मंत्रिवर्य लो श्री कालमुर वेंकटनाथरावो ये ग्राम अप्रधान पावर वालो सरपंच श्रीमती वेंकटलक्ष्मी वैदिक में आशीन लेने ट्वेंटी ग्राम पंतलो श्री वेलराज गेरो जेपीडीसी सभी लोग, एमपीडीसी सभी लोग, मरे मंडला प्रजा परिषद अध्यक्ष लोग, मरियो जेपीडीसी सभी ना लोग ये कार्यक्रम आने विचे इसमें ढूंढे अधिकार लोग और अधिकार लोग अंदर के नमस्कार ये कार्यक्रम आप विचे इसना गौरव मंत्री का श्री कार्मुर नायसर गार की वाड़पाट वेदांत गार की मंडवले जान की गाड़ी की प्रवृत्ति उज्ज्वल अंदर की मंडपा का ग्राम प्रजल अंदर की नाम रोधे पौरे का नमस्कार तो अभी कुनी ये जगह बात कम लो मट्टमधर सारी ठीक आवेश ना नाइसरा कर मंत्री कार्य नंद को साला संतोषित तुना मरीव गरबा पड़तुना नशा बनो सत्कर्म कर बोला मरे मंत्रिवार निर्यात निहार नशा बनो सत्कर्म कर राजगैरो भेवारो आज वो गौरव मंत्रिलय ने 20 पावरो सरप्राण मंत्रिलय ने 20 कार्यकर्ता बैठक नागेश्वर गर की माना मंडला अध्यक्ष लेने पर एक बॉर्डर पर वैराग्य कर की जेपीडीसी कर की सामाई कर की प्रेसिडेंट कर की बीएडी के नालंदा कर की पैदल अंदर को ना रोधे पर को नमस्कार लगाना स्पेशल तो कोविड टाइम लो ये वक्त का मंचन कोड़ा बैठ कर आना कुन्ना अंटे इंडिया लो जामाल लो ने माना ने इंडिया ने रक्षित कारमोरी मैंकटनाश वगैरह वेदिक में दोनों 20 इतरा नायकों
మహిళా నాయకులు, సబ్ కలెక్టర్ విష్ణు చరణ్, ఆర్డీఓ రాజు, ఇక్కడికి వచ్చేసినటువంటి అనేక సెక్రటేరియట్ నుంచి వచ్చినటువంటి వాలంటీర్స్, ప్రజలు మరియు మీడియా సోదరులందరికీ కూడా నా నమస్కారాలు తెలియజేసుకుంటున్నాను. నేను సోమవారం మన కొత్తగా ఏర్పాటైనటువంటి మన వెస్ట్ గోదావరి జిల్లా భీమవరం కేంద్రంగా అక్కడ జాయింట్ కలెక్టర్గా బాధ్యతలు చేపట్టాను. మొట్టమొదటి పబ్లిక్ ప్రోగ్రాము మన సివిల్ సప్లైస్ మినిస్టర్ గారితో వేదిక మీద నుంచి ఈరోజు షేర్ చేసుకు భావిస్తున్నాను. అదేవిధంగా ఈ వేదిక మీద నుంచి మొత్తం జిల్లా యంత్రాంగం తరఫున ఆనరబుల్ మినిస్టర్ గారికి శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాను. సివిల్ సప్లైస్ అనేటువంటి సబ్జెక్టు చాలా ముఖ్యమైనది. ముఖ్యంగా మనకి పేదలకి కడుపు నిండా అన్నం పెట్టేటువంటి పోర్ట్ఫోలియో ఉన్నటువంటి సబ్జెక్ట్. అదేవిధంగా మరి పేదలకి మనం కడుపు నిండా అన్నం పెట్టాలంటే ధాన్యం కావాలి. ఆ ధాన్యాన్ని పండించే రైతులకు కూడా న్యాయం చేసేటువంటి సబ్జెక్ట్ ఇది. ధాన్యాన్ని పండించే రైతుల నుంచి మనం ధాన్యాన్ని సేకరించి గోడౌన్లలో పెట్టి మిల్లుల్లో కూడా చేసి మళ్ళీ దాన్ని మనము పేదలకి ఫుడ్ సెక్యూరిటీ ప్రక్రియలో భాగంగా ఇంటింటికి డోర్ స్టెప్లో మనము అందించేటువంటి కార్యక్రమం చేస్తూ ఉంటాం. ఈరోజు వాలంటీర్స్ సన్మానం చేసేటువంటి కార్యక్రమంలో భాగంగా నేను వాలంటీర్లందరికీ కూడా శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాను. ఆనరబుల్ చీఫ్ మినిస్టర్ గారు శ్రీ జగన్మోహన్ రెడ్డి గారు ఏదైతే గ్రామ సచివాలయ వ్యవస్థని ప్రవేశపెట్టడం అనేది రాష్ట్ర ప్రభుత్వ పరిపాలనా వ్యవస్థలోనే ఒక విప్లవాత్మకమైనటువంటి చర్య. మనకు ఒకప్పుడు మండలం మొత్తాన్ని తీసుకున్నట్టయితే 6-7 మంది విఆర్ఓలు కూడా ఉండేవాళ్ళు కాదు. క్లస్టర్స్ అని చెప్పి చేసుకొని మనము ఒకే విఆర్ఓ చేత 5 విలేజ్లు 6 విలేజ్లు భారాన్ని నింపి, అదేవిధంగా విలేజ్ సర్వేయర్లు కూడా ఒక సబ్ డివిజన్ చేయాలంటే మండల సర్వేయర్ మీద డిపెండ్ అయిపోయి ఒక సబ్ డివిజన్ చేయడానికి సంవత్సర కాలం కూడా పట్టేటువంటి పరిస్థితుల్లో ఈ రోజున ఒక ప్రతి సచివాలయంలో 11 మంది ఎంప్లాయీస్ మెరిట్లో సెలక్షన్ అయ్యి తీసుకొని ఉన్నటువంటి రెగ్యులర్ ఎంప్లాయీస్, ప్రతి 50 కుటుంబాలకు ఒక వాలంటీరు, ఇంతటి విప్లవాత్మకమైనటువంటి వ్యవస్థని మన ప్రభుత్వం ప్రవేశపెట్టింది. అంతేకాకుండా మరొక విప్లవాత్మకమైన ఏంటంటే జిల్లాలని శాస్త్రీయంగా విభజన చేసి పరిపాలనని జనాలకి మరింత దగ్గరగా తీసుకొని రావడం. సో ఎన్నో ఇటువంటి వినూత్న కార్యక్రమాలు మేనిఫెస్టోలో ఉన్న విధంగా ప్రభుత్వం చేసుకుంటూ వస్తూ ఉంది. అయితే వాలంటీర్స్ని సన్మానించుకోవాల్సిన అవసరం ప్రభుత్వం చాలా ప్రత్యేకంగా శ్రద్ధ చూపించి తీసుకుంటా ఉంది. వాలంటీర్ అనే వాళ్ళు ఒక శాలరీ లేదా జీతం ఆనరోరియం అనే దాని మీద కాకుండా ఒక సేవ ప్రజలకి చేరువయ్యే విధంగా వాళ్ళు చేస్తూ ఉన్నందుకు వాళ్ళ సేవల్ని గుర్తించి వాళ్ళకి మనం అనేక రకాలుగా పురస్కారాలను ఇవ్వడం, ఆర్థిక ప్రోత్సాహాలని కూడా ఇవ్వడం అనేది వాళ్ళకు మరింత ప్రోత్సాహాన్ని ఇస్తుంది, ప్రేరణ ఇస్తుంది అని చెప్పి మనం అందరం నమ్ముతా ఉన్నాం. ఈ సందర్భంగా మీతో మాట్లాడే అవకాశం ఇచ్చిన వాళ్ళందరికీ కూడా ధన్యవాదాలు తెలియజేసుకుంటూ మరొకసారి మంత్రి గారికి శుభాకాంక్షలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ. కలెక్టర్ గారు, మురళీ గారు, అలాగే మన డిప్యూటీ కలెక్టర్ గారు, మన నర్సాపురం గారు, మన ఆర్టీఓ గారు, మన బోటపాటి వీరరాజు గారు, చెట్టుబంది కార్పొరేషన్ చైర్మన్ గారు తమ్మయ్య గారు, అలాగే గ్రామ సర్పంచ్ గారు, అలాగే మా తేతర సర్పంచ్ గారు, అలాగే సొసైటీ ప్రెసిడెంట్ గారు, అలాగే మన మాజీ ఏహెచ్సి చైర్మన్ గారు జానక్ గారు, మన మైనార్టీ కార్పొరేషన్ డైరెక్టర్ గారు అన్సారి గారు, జెడ్పీటీసీ గారు అన్నపూర్ణ గారు, అలాగే ఎంపీపీ ధనం గారు, అలాగే వేదిక నుంచి పెద్దలు ఇక్కడ ఇచ్చేసిన అన్నలు అక్కలు తమ్ముళ్ళు మా వాలంటీర్స్ అందరికీ ప్రత్యేక అభినందనలు తెలియజేస్తున్నాను. ఈరోజు
మన నియోజకవర్గంలో తొలిగా మరి ఎల్లారమ్మ తల్లి గారిని దర్శించుకుని మరి వాలంటీర్స్ ఫస్ట్ మీటింగ్ మరి గ్రామంలో పెడతాం. నాకు మంత్రి అయిన తర్వాత నాకు చాలా ఆనందంగా ఉందని చెప్పి సందర్భంగా మీకు మనం చెప్తున్నాం. మరి వాళ్ళ ఈ వాలంటీర్ వ్యవస్థని జగన్మోహన్ రెడ్డి గారు తీసుకొచ్చి గడప దాటకుండా నా ఆడపడుచులందరికీ కూడా నా అన్నదమ్ములకి వాళ్ళకి ఏం వస్తుంది ఏంటని వివరించి ప్రతిదీ కూడా అందించే కార్యక్రమంలో ముఖ్య భూమిక పోషించిన వాలంటీర్స్ అందరినీ కూడా ప్రత్యేక అభినందిస్తూ జగన్మోహన్ రెడ్డి గారు వాలంటీర్స్ అందరూ నా గుండెల్లో ఉన్నారనడానికి నిదర్శనం. మరి ప్రతి మా ఉగాదికి కూడా మీకు పురస్కారాలు ఇచ్చే కార్యక్రమం చేస్తుంటాం గర్వకారణం అని చెప్పి సందర్భంగా మీకు మనం చేస్తా ఉన్నాను. అలాగే నాకు వచ్చింది అవార్డు నాకు రాలేదని మరి అనుకోవద్దు. నేను జంద్రూరులో పోటీ చేశాను, ఓడిపోయింది. నేను ఓడిపోయినప్పుడు ఏమనుకున్నానంటే ఏదో మంచి జరుగుతుంది అందుకే ఓడిపోయిందని నవ్వుకుంటానే ఇట్లే. నేను మనం టేకీగా తీసుకుంటే మళ్ళీ నేను ఇప్పుడు ఎమ్మెల్యే అయ్యాను, మంత్రి కూడా అయ్యానని చెప్పి సందర్భంగా మీకు మనం చెప్తాను. ఆ తర్వాత మనం ఓటర్లు వచ్చినప్పుడు కుంగిపోకుండా, గెలుపు వచ్చినప్పుడు ఆనందపడకుండా మనం పని చేసుకుంటే వెళ్ళిపోతామంటే ఎందుకంటే వాలంటీర్స్ అందరూ జగన్మోహన్ రెడ్డి గారి గుండెల్లోనే ఉన్నారు. కాకపోతే ఈ కార్యక్రమాన్ని పెట్టి వాళ్ళని మీరు నా మనసులో మీరు ఉన్నారని గుర్తు చేయటం, ఆ చేత మీరందరూ కూడా మరి ఇంకా అభివృద్ధి చెందాలి. ఎందుకంటే వాలంటీర్స్గా పనిచేస్తున్నారు మీరు. నేను ఇందులో చాలా చదువుకున్న వాళ్ళు ఉన్నారు, వాళ్ళకి మంచి ఉద్యోగాలు వస్తాయి, మళ్ళీ వాళ్ళు మానేస్తుంటే మళ్ళీ వేరే వాళ్ళు పెట్టుకుంటామన్నా. మీరు ఈ వాలంటీర్ వ్యవస్థలోకి రావటం వల్ల సమాజంలో ఏం జరుగుతుంది, సమాజంలో ఎక్కడ ఉద్యోగాలు ఉన్నాయి, సమాజంలో ఎక్కడ వస్తున్నాయని చెప్పి ఒకరికొకరు మీరు మాట్లాడుకుంటూ ఇవాళ తను టౌన్లో తీసుకుంటే నెలకి దగ్గర 25 నుంచి 30 మంది మానేస్తున్నారు. వాళ్ళకంటే మంచి పొజిషన్లోకి వెళ్తున్నారు. అంచేత మీకు ఇవాళ సంఘంలో కూడా గౌరవం. మీరు ఎక్కడికి వెళ్ళినా రామ్మ బావున్నామా తల్లి అని చెప్పి మీ తండ్రికి తను మీ తల్లిదండ్రులకు కూడా గౌరవించే కార్యక్రమం. మీ అమ్మాయి వల్ల నాకు ఈ పెన్షన్ వచ్చింది, మీ అమ్మాయి వల్ల నాకు ఈ స్థలం వచ్చింది, మీ అమ్మాయి నాకు రాసింది అన్నప్పుడు మీ తండ్రులకి ఎంత గౌరవం, ఎంత రెస్పెక్ట్. అంటే ఇది మీకు వాలంటీరే, అంటే వాలంటీరీగా పనిచేసేది. మీకు గౌరవేత్తలు ఇస్తున్నారు, వాలంటీర్స్కి ఏమి ఇవ్వరు, కానీ మీకు గౌరవేత్తలుగా జగన్మోహన్ రెడ్డి గారు 5,000 ఇస్తూ వాలంటీరీగా మిమ్మల్ని సంఘంలో ఇంత మంచి పేరు వచ్చేలా చేసే మంచి కార్యక్రమాలు చేసి మీకు గడప దాటకుండా వాళ్ళందరికీ అందించే కార్యక్రమంలో మీరు ముందుందరించుకు ఇలాంటి వజ్ర మరి అలాగే ఎన్ని 3 రకాల అవార్డులు మీకు ఇచ్చే కార్యక్రమం పెట్టే జగన్మోహన్ రెడ్డి గారికి ప్రత్యేక అభినందనలు తెలియజేస్తానని చెప్పి సందర్భంగా తెలియజేస్తాను. ఇవాళ ఒక ఎగ్జాంపుల్ తీసుకుంటే జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయిన తర్వాత అంతకుముందు చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేసి కలెక్టర్ల మీటింగ్లో ఆఫీసర్స్ అందరినీ కూర్చోబెట్టుకుంటారు. కూర్చోబెట్టిన ఆయన మనసులో ఏం చేయాలనుకుంటున్నారో చెప్తారు. దానికి చంద్రబాబు నాయుడు గారు ఏం చెప్పారంటే అప్పుడు మా వాళ్ళకే చేయండి, మా వాళ్ళే చూసుకోండి, వాళ్ళ ఎంత ఇబ్బంది ఉంటుందో కొంతమందిని ఏరుకోవాలి చేయాలి ఉన్న వాళ్ళకి ఇవ్వకూడదంటే పెద్ద సమస్య. ఇవాళ జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేసి కలెక్టర్ మీటింగ్లో ఏం చెప్పారు తెలుసా, చంద్రబాబు నాయుడు 40 సంవత్సరాలు ఇండస్ట్రీ అంటారు, కానీ జగన్మోహన్ రెడ్డి గారు తొలిసారిగా చిన్న వయసులో ముఖ్యమంత్రి అయ్యి ఆ కలెక్టర్ మీటింగ్లో పార్టీలు చూడొద్దు, ప్రాంతాలు చూడొద్దు, కులాలు చూడొద్దు, మతాలు చూడొద్దు, నాకు ఓటు వేసిన వాళ్ళకి ఏం వాళ్ళకి నేను ముఖ్యమంత్రిని, అందరికీ చేయండి, నేను ఏ గ్రామం అన్నా వెళ్ళి ఎవరికన్నా అందలేదా అని నాకు చేయెత్తితే ఎంత ఉండకూడదు అని చెప్పిన మనిషి గొప్ప ముఖ్యమంత్రి భారతదేశంలో జగన్మోహన్ రెడ్డి గారు అని చెప్పి సందర్భంగా తెలియజేశారు. నిజంగా ఆయన అలా చెప్పకపోతే మీ నెత్తి మీద ఎంటుకుని ఉంటారు. నలుగురికి ఇక్కడిచ్చి వాళ్ళ తెలుగుదేశం అని మానేసి వాళ్ళ జనసేనని మానేసి మళ్ళీ వైఎస్ఆర్ వాళ్ళు అకౌంట్ ఇచ్చుకుంటే వాళ్ళు మిమ్మల్ని పీకేద్దు. ఎలా సమస్య లేకుండా ఉందంటే మనస్తున్న మనిషి జగన్మోహన్ రెడ్డి గారు వల్ల అని చెప్పి సందర్భంగా మీకు మనం చేస్తున్నాం. ఇవాళ ఈ గ్రామానికి తీసుకోండి, ఈ గ్రామంలో మనం 2.5 సంవత్సరాల్లో చేసిన పని వైఎస్ఆర్ ప్రభుత్వం 2.5 సంవత్సరాల్లో ఈ గ్రామానికి 11,81,00,000 ఖర్చు పెట్టింది. మీ ద్వారానే
సంక్షేమం అయితే అభివృద్ధి అయితే ఈ గ్రామంలో దగ్గర దగ్గర 11,81,00,000 టీడీపీ ప్రభుత్వంలో ఆ రోజు డబ్బులున్న రోజులు కూడా కేవలం ఈ గ్రామంలో 1,08,00,000 మనకు 2.5 సంవత్సరాలలోని ఎంత ఖర్చు పెట్టాం 11,81,00,000 ఈ గ్రామానికి ఖర్చు పెట్టింది వాళ్ళ కేవలం 1,08,00,000 ఎక్కడికి పోయింది ఈ డబ్బంతా వాళ్ళ చంద్రబాబు నాయుడు దిగిపోతూ ఖాళీ ఖజానా అని చెప్పారు జగన్మోహన్ రెడ్డి ఆ రోజు డబ్బు ఉంది ఇడిపోయిన రాష్ట్రానికి కొంచెం ఫండ్స్ తోటి ఖజానా ఖాళీ అవ్వకుండా అప్పచెప్తే కేవలం 1,08,00,000 ఖర్చు పెట్టారంటే గాతి కింద పందికొక్కుల్లా దోసుకు తిన్నారు పచ్చగడ్డి మేసినట్టు మేసేశారు మరి ఇవాళ పెద్ద కౌలు చెప్తా ఉన్నారు వాళ్ళు ఏ రకంగా నేను చెప్తున్నాను నేను ఇవాళ ఈ గ్రామానికి ఎక్కడా కూడా అవినీతికి తావు లేకుండా క్లిక్ నొక్కితే అకౌంట్ లో పడే విధంగా గ్రామానికి మన సచివాలయం కానీ ఆర్బీకే సెంటర్ కానీ హెల్త్ సెంటర్ కానీ ఇవన్నీ కడతా ఉన్నాం భారత రాష్ట్రం అంతా కూడా ఏం చేశారు వాడు నేను అడుగుతా ఉన్నాను ఇంత గొప్ప ముఖ్యమంత్రి ఈ మండలానికి వచ్చేటప్పటికీ దగ్గర దగ్గర 7,109,000 రూపాయలు ఈ మండలానికి ఖర్చు పెట్టాం అంటే ఎంత డబ్బు ఇవాళ వచ్చిందో ఇవాళ జగన్మోహన్ రెడ్డి గారు ఒక పత్రం వేశారు మీకు మీ ఇంటికి ఏ లబ్ధి చేకూరిందని మీకే తెలుసు అమ్మల్లారా వాలంటీర్స్ నాకన్నా వాళ్ళకి అందేసిన తర్వాత లెక్క గుర్తుండదు ఇది వచ్చింది మనం పత్రం ఇచ్చారు మీరు ఇంట్లో గుర్తుందా ఇదిగో నీకు అమ్మఒడి ఇంత వచ్చింది నాడు నేడు ఇంత వచ్చింది ఇది ఎంత వచ్చింది అని దానికి అమ్మ ఎంత వచ్చిందా అని అనుకుంటున్నారు అవునా కదా అంటే ప్రజలు కూడా మనం గుర్తు చేస్తేనే వాళ్ళకి గుర్తు వస్తారు అందుకే జగన్మోహన్ రెడ్డి గారు పత్రాలు ఇచ్చి గత ప్రభుత్వానికి ఈ ప్రభుత్వానికి తేడా చూస్తే మరి ఎంత తేడా ఉందంటే ఎంతో మందికి రూపాయి కూడా అందరి వాళ్ళు ఎంతో మంది ఉండిపోయారు గత ప్రభుత్వంలో ఇవాళ పార్టీలకు అతీతంగా ప్రాంతాలకు అతీతంగా కులాలకు అతీతంగా మతాలకు అతీతంగా గొప్పగా చేస్తున్న ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు అని చెప్పి తెలియజేస్తూ ఎమ్మెల్యేగా నేను గర్వపడుతున్నాను నాకు ముందు కానీ నా తర్వాత కానీ ఈ నియోజకవర్గంలో 346 ఎకరాలు ఎక్వైర్ చేసి మరి వాళ్ళందరికీ కూడా 18,000 ఇళ్ల పట్టాలు ఇచ్చిన ఘనత నేను అదృష్టవంతుడని చెప్పి సందర్భంగా మీకు మనవి చేస్తా ఉన్నాను నా తర్వాత కూడా మరి ఏమో చెప్పలేను కానీ అంత గొప్ప మనసు ఉన్న మనిషి జగన్మోహన్ రెడ్డి గారు అని చెప్పి తెలియజేస్తూ మరి ఇంత మహత్తర కార్యక్రమాలు చేస్తున్న ముఖ్యమంత్రి గౌరవించి నన్ను మరి క్యాబినెట్లో తీసుకోవటం తణుకు చరిత్రలో స్వాతంత్రం వచ్చిన తర్వాత ఈ నియోజకవర్గంలో మంత్రి చేయలేదు ఇది కారుమూరికి దక్కిన అవకాశం ఆ జగన్మోహన్ రెడ్డి గారు నాకు ఇవ్వటం గురుతర బాధ్యతగా స్వీకరించి నేను చాలా బాగా చేస్తానని చెప్పి సందర్భంగా తెలియజేస్తున్నాను నాకు ఇష్టమైన ఫుడ్ నేను భోజనం పెడతా అంటే నాకు చాలా ఇష్టం అటువంటి రాష్ట్ర ప్రజలందరికీ కూడా మరి ఇద్దరు జేసీ గారు చెప్పారు ఫుడ్ పెట్టేదని అటువంటి అవకాశం ఆ దేవుడు మరి అలాగే జగన్మోహన్ రెడ్డి గారు ఇచ్చినందుకు ఇది గురుతర బాధ్యతగా స్వీకరించి మరి ఎంచేదంటే ఇవాళ చరిత్రాత్మకం భారతదేశంలో ఉన్న ముఖ్యమంత్రులందరూ కూడా తొంగు చూస్తున్నారు ఈ రాష్ట్ర ముఖ్యమంత్రి చేసే పనులు కాపీ కూడా కొడుతున్నామని చెప్పారు కేటీఆర్ ఇద్దాకే చెప్పారు తమ్మయ్య గారు అమెరికా మీటింగ్లో జగన్మోహన్ రెడ్డి గారు చేసే పథకాలు మేము కాపీ కొట్టి చేస్తున్నామని అటువంటి ముఖ్యమంత్రి గారు మరి దగ్గర నేను క్యాబినెట్లో తీసుకోవటం అదృష్టంగా భావిస్తున్నాను ఇవాళ భారతదేశ చరిత్రలో బీసీలకి పెద్ద పేట వేసి బీసీ గర్జన పెట్టి ఎలక్షన్ ముందు బీసీ డిక్లరేషన్ చేసి నేను బీసీలకి మేలు చేస్తానని చెప్పి ఎలక్షన్లోకి వచ్చిన మేనిఫెస్టోలో పెట్టి కానీ ఎలక్షన్ అయిన తర్వాత ప్రతి నాయకులు మర్చిపోతారు కానీ వచ్చిన వెంటనే బీసీ ఎన్ని కులాలు ఉన్నాయని వెలికి తీస్తే 136 కులాలు ఉన్నాయి బీసీ కులాలు నేనే బీసీనైనా నాకే తెలియదు 136 కులాలు ఉన్నాయని దానికి 56 కార్పొరేషన్ చైర్మన్ని తమ్మయ్య గారు చెట్టుపల్లి కార్పొరేషన్ చైర్మన్గా వేసి ఆ జాతికి
ఆ కులాల జాతికి భరోసా కల్పించి మరి మా సంఘానికి ఒక చైర్మన్ ఉన్నారు, వారధిగా ముఖ్యమంత్రికి అని ఒక భరోసా కల్పించి ఇవాళ మన సంచార జాతుల సంఘం వేరే ఉన్నారు. ఆ సంచార జాతుల వాళ్ళని ఎవరు పట్టించుకునే వాళ్ళే ఉండరు, కానీ అతను కూడా ఒక చైర్మన్ వేసి ఒక వారధి కల్పించిన గొప్ప ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారిని. అలాగే ఇవాళ కేబినెట్లో 11 మందిని మైనార్టీతో కలుపుకుని 11 మందిని బీసీలని మంత్రులుగా తీసుకుని, అలాగే 17 మంది ఎస్సీ ఎస్టీ కలిపి 17 మందిని ఇవాళ కేబినెట్లో తీసుకుని 70% ఎస్సీ ఎస్టీ బీసీ మైనార్టీకి తీసుకొనిచ్చిన ఘనత భారతదేశ చరిత్రలో జగన్మోహన్ రెడ్డి గారిని అని చెప్పి దానికి ఇచ్చిన దానికి కృతజ్ఞతగా రేపు వచ్చే ఎలక్షన్స్ లో అత్యధిక సీట్లు వచ్చే విధంగా నా సాయి శక్తుల కృషి చేస్తానని చెప్పి సందర్భంగా మనవి చేస్తూ ఈ శాఖని అభివృద్ధి పథంలో నడిపించడానికి నాకున్న పరిజ్ఞానంతో ఇంకా పెద్ద సలహాలు తీసుకుని దీన్ని ఇంకా ముందుకు తీసుకెళ్ళడానికి, అలాగే జగన్మోహన్ రెడ్డి గారు కూడా ఒక పాలసీ పెట్టబోతున్నారు, అది ముందు మున్సిపాలిటీల్లో ప్రయోగాత్మకంగా పెట్టి అది మంచిగా అయితే చేద్దామని అనుకుంటున్నారు. ఎవరైతే నాకు బియ్యం వద్దు, చాలామంది విలేకరులు దీన్ని వేరేగా అర్థంగా తీసుకున్నారు, ఏ వాలంటరీ కూడా బలవంతంగా సంతకం పెట్టించే పరిస్థితే లేదు, మీకు బియ్యం కావాలా డబ్బు కావాలా అని అడుగుతారు. నాకు బియ్యం వద్దు డబ్బులంటే ఆవిడ ఇష్టంతో ఒక డిక్లరేషన్ ఫామ్ తీసుకుని వాళ్ళకి మంత్రి అకౌంట్లో డబ్బులు వేసేలాగా చేస్తారు. 15 కేజీలు బియ్యం అయితే ఇంత అమౌంట్ అని ఫిక్స్ చేస్తాం కాబట్టి ఆ అమౌంట్ పడుద్ది, 20 కేజీలు అయితే దానికి తగ్గట్టుగా పడుద్ది, ఆ రకంగా ఫిక్స్ చేస్తాం. కానీ ఏ వాలంటరీ కూడా ఫోర్స్గా మేము ఆర్డర్ తీసుకోమని చెప్పి మళ్ళీ నాకు డబ్బు వద్దు నాకు బియ్యమే కావాలన్నప్పుడు కూడా మళ్ళీ వెంటనే ఆవిడ దరఖాస్తు పెట్టుకుంటే వెంటనే ఆ డబ్బు ఆపేసి బియ్యం ఇచ్చే కార్యక్రమం కూడా జరుగుతుందని చెప్పి సందర్భంగా మీకు మనవి చేస్తున్నాను. కొంతమంది విలేకర్స్ కి రాంగ్ ఫీల్డింగ్ లో ఉన్నారు, ఎవరు ఫోర్సు ఉండదు, దీని పైలట్ ప్రాజెక్ట్ గా 3-4 మున్సిపాలిటీలో తీసుకుని అది సక్సెస్ అయిన తర్వాత ఇంప్లిమెంట్ చేసే కార్యక్రమం చేస్తాం. ఎవరికి ఏది కావాలంటే అదే బలవంతంగా చేసే పనే లేదు, ఆ పని అవసరం లేదని చెప్పి తెలియజేస్తూ నేను రాష్ట్ర మంత్రిగా మన జగన్మోహన్ రెడ్డి గారు ఆర్డర్ అయిన తర్వాత దీన్ని ఇంప్లిమెంట్ చేసే కార్యక్రమంలో ప్రజలందరికీ కూడా పూర్తిగా వివరించి వాళ్ళ ఇష్ట ప్రకారమే జరుగుద్దు కానీ అయిష్టంగా జరగదు అని చెప్పి సందర్భంగా తెలియజేస్తుంది. ఓకే, చాలా సంతోషం. ఈరోజు వాలంటీర్స్ సన్మానంలో నేను తొలిగా మంత్రి అయిన తర్వాత నా నియోజకవర్గంలో ఫస్ట్ మీటింగ్కి అటెండ్ అటెండ్ అయిన సందర్భంగా మీ అందరికీ ధన్యవాదాలు తెలుస్తూ సెలవు తీసుకుంటాను. నమస్కారం. కుమారి ఎక్కడ?
వచ్చాడు జోసన చూడ
ఉన్నారా?